บ่ปอจ้างซอนี่ พระอาจ๋ารย์ประกบกู้ใหม่ แม่น แป๋งผามซอหื้อใหม่นะแม่ครูเน่อ ปัดปะโธ่ เป๋นว่าเฮานี่มีหน้าปูนขนาดเน่อ ครับ ได้มาแห่ผามใหม่ ปัดโธ่ กึ๊ดฮอดผามปี๋แล้ว เปิ้นเอาโต๊ะเข้าซ้อนกั๋นสองตั๋ว แล้วไปเอาสตางค์ยื่นหื้อจ้างซอ วันนี้สบายมาก ต่ำดี กว้างดีนะเจ้า ครับ เสากลางนี่บ่มีละ เออ จังตี้บ่ได้ใส่เสาละ บ่ได้เติกผามละ อ่ะ ขออนุญาตนะครับ ซอในบทนี้นะครับ สวง วันนี้ซึ่งเป๋นวันดี ประเพณีจะส่งนำพระธาตุ คณะศรัทธามาทำบุญตักบาตร ยกมือกราบไหว้พ่อปันใจ๋ น้อมไหว้ยกมือไหว้หลวงป้อทันใจ๋ ศรัทธายิ่งใจ๋มาหลายขนาด ปี้น้องบ้านพังมาเป๋นเจ้าภาพ ส่งน้ำธาตุงานประเพณี วันหมดเปิ้นว่าวันนี้ มันก็เป๋นวันหมดใส่สี ฤกษ์ก็ตึงงามยามก็ตึงดี ส่งน้ำประเพณีปี๋ไหนนึ่งครั้ง เจ้า ปี๋นี้จัดยิ่งใหญ่นะเจ้า ครับ ฉลองปริญญาบัตรของท่านเจ้าพระอาจ๋ารย์เปิ้นตวยนะเจ้า ส่งน้ำธาตุฉลองปริญญาจะได้วันละนาหาส่วนกุศล ดังอัน 10 นิ้วมาจังสองหอกให้งามราวะ ผู้บังสังฆะ กู้มองกู้ตน วันยอดยิ่งมหามิ่งมงคล ก้าในตำบลปากั๋นมางาจาติเจ้า ฟังสองจันทร์ติ๊บมาแจ่มจันทร์ นั่งกลางผามจะเอาใจ๋คนเฒ่า ขอสวัสดีนะปี้น้องบ้านเฮา ตึงหนุ่มตึงเฒ่า กู้ ขอไหว้แผวกุณนางร้อยแปด ไหว้ตึงกุณแดดกุณฟ้ากุณฝน วันยอดยิ่งมหามิ่งมงคล ใผอย่ากังวล ขออย่าได้มาท้า ขอหื้อมันงาม เหมือนดังฝนหลั่ง นี้ละเนาะ ละเนาะ เต็มใจ๋ตี้อยู่คนฟังเนาะ ก็ม่วนนะครับ เจ้า โรงทานก็มีตังหลัง แต่เบิดอยากกิ๋นข้าวก๋องไว้นะ เข้าหาโรงทาน วันกุศลผลบุญนะกู้สิ่ง ขอหื้อมันหลิ่งมันได้ละอย่ามาหา ฝูงตายกและตังญิกา ละปูนบังทามากิ๋นวันนาตานต้อม ขอหื้อมันงาม หื้อนะเจริญเหลือก่อน นี้ละเนาะ ละเนาะ ก็บรรทาสะปวดอรัญญาราม เปิ้นมีก๋านมีงานม่วนงามสำเนา บ่ก้องมาเถิง ตั้งมาต๋าเจ้า ขอสวัสดีเจ้า ปี้น้องลุ่มผา หาซอใหม่ ตี้บ่ไหวว่าซื่อ น้องใบ มาเซาวัดอรัญญาราม มีก๋านมีงานตำบลท่าสบเส้า ได้มาหันตึงหนุ่มตึงเฒ่า สวัสดีเจ้าปี้น้องละปูน ก๋านงานเกิดขึ้นกับวัด ยินดีต้อนรับตี้ได้มาอุดหนุน ผลบุญมาเถิงเขตละปูนนาปูนเจ้าเหล่า โอ้ เปิ้นว่าเจียงใหม่ใจ๋บุญ ละปูนใจ๋กว้าง มีกิ๋นมีตานนะครับ ตางสายละปูนเฮานี่ โอ้ ประเพณีเปิ้นสุดยอดนะครับ ของตาน ของตานตังหลาย จ้วยสร้างของก๋ายเป๋นข้าวติ๊บน้ำติ๊บ หาได้จูเยื่องตัง 110 ประก๋าน สะปะว่าเป๋นของไตยาตาน ของหมู่วงศ์วาน อาวอาปี้นา ตกเมื่อเจ๊าเป๋นคาบข้าวไง ตกเมื่อควายเป๋นแผ่นพันเสื้อผ้า ลอนตกเมื่อลุงปุ่นล่าของก๋ายเป๋นสา เป่าคำ หื้อเนาเมาศรัทธาปี้น้องป๊นจากความเดือดร้อนตังในโลกสงสาร ขอหื้อปี้น้องอยู่ม่วนกิ๋นหวาน สุขสามประก๋านเต๊อะปี้น้องหนุ่มเฒ่า บ้านเฮาเปิ้นได้มีงานก๋านกิ๋นก๋านตาน เพราะเปิ้นบ่ละฮีตเก่า นี่แหละน้อง แหละนา ปี๋นี้นี่พิเศษนะครับ มีดนตรีตวยเน่อ เหมือนจ่างซอเลิกแล้ว ลวดเล่นฮ้องเพลงตวยเปิ้นนี่นะ รำวงตวยเปิ้นนะ อ่ะ รำวงนี่ได้อยู่ นายมนต์ก็มาเถิงเขตท่าสบเศร้า บางพ่องก็มาเจ๊า บางพ่องก็มาขวาย จ้างซอตึงยิ่งตึงใจ๋ จะได้ซอถวายองค์พระธาตุเจ้า ย้อนก๋านงานเฮามี ขอบารมีปกคุ้มกู้เหล่า นี่แหละนา คณะศรัทธามาเป๋นก้อนเป๋นกอง โอ้ วันนี้นี่ ตี้จอดรถกว้างขวางในโรงเรียนนะครับ ขอบคุณ ชรบ เน่อ เกิดตั้งแต่ถนนเส้นตังนอกโคตรเข้าตังในนะครับ เถิง เถิงไหน เถิงละปูนครับ เจียงใหม่งาใจ๋บุญ ละปูนนาใจ๋งาม มีกิ๋นนามีตาน มาฮอมตานยาบยาบ ศรัทธานี่จิตใจ๋สะอาด ทำบุญนักร่วมชาติ มาตักบาตรร่วมกั๋น ใผจะร่วมทำบุญก็น้อมเรียนเจิญตางคณะกรรมการได้นะเจ้า เจ้าเฮย วิหิงสาสาปังระมังอาญาติ เปิ้นว่าความมาคุ้นเคยนะ เสมือนนะเป๋นญาติ ปี้น้องนะบ้านพามากั๋นนักนะขนาด ฉลองนะน้ำข้าฉลองปริญญา มีงานนะกับวังนะกับวัดนะปี้ละยาน้องฮักได้มาไหว้มาสา ก่อนบ่มีบุญวาสนา บ่ได้มาเขตปัญหากั๋นละปูนแหมซ้ำ วันนี้เป๋นวันโจควันชัย ตุ๊กตะขี้ไร้ก๋ายเป๋นเศรษฐี ดังอั้น วันนี้ซึ่งเป๋นวันดี ไหว้สาครับ ย้อนว่าเป๋นวันดีก็สีใส เป๋นว่าเป๋นวันชัยยะมงคลดิถี ก๋านงานเลือกเอาวันดี เคราะห์ภัยรีตึงบ่หื้อมาทา ขอหื้อแป๋งจิตแป๋งใจ๋งามๆ เหมือนกับดวงตะวันโผล่ขึ้นส่องฟ้า โอ้ แจ้งดีเนาะแม่ครูเนาะ แจ้งแลเนาะ เหมือนกับดวงตะวันส่องลงจากฟ้า เตวบุตรเตวดาส่องฮุ่งเล็งหัน เตปางามรักเป๋นสักขี พยานกิ๋นกิ๋นตานตานเกิดขึ้นแล้วเจ้า ศรัทธามาตักบาตรนาทำบุญ ตกปังไปลูนบ่ได้สูญเปล่า ปี้น้องแม่ทาตำบลท่าสบเซ้า ปี้น้องบ้านเฮามาร่วมงานมงคล โอ้ อย่างรางวัลน้ำใจ๋หัวหมานปอมาแล้วก่า จันติ๊บ มีงานนะกับว่าก็มีงานนะกับวัดนะปี้ละอย่าน้องฮักนะมากู้แห่ง อันนี้เจ้าหมู่แม่ยา นะ วันนี้บ่ได้กังวล ขอบคุณเจ้า ขอบคุณนางรางวัลนะแม่เจ้า จันติ๊บและแม่ครูแจ่มจันทร์ ออกบ้านนะจับยามได้หัวหมานรอบเจ้า วันนี้ออกบ้านจับยามก้อยละเนาะ ก็ได้หัวหมานตึงกั๋นรอบเจ้า ขอบคุณนะเจ้าเปิ้นเอามาปัน แม่วอนบ่ลืมแจ่มจันทร์ เปิ้นเป๋นเสี่ยวกั๋นกับกัญญาเหมืองจี้ พร้อมกับอี่แม่บุญปัน เอามาหื้อแจ่มจันทร์กับจันติ๊บตี้นี่ เต็มใจ๋เมื่อมาซอวันนี้จะซอกั๋นเต็มตี้เต็มตา เออ หมาน หมาน หมานนะครูบาอาจ๋ารย์เน่อ ก็แม่วอนมาปันหื้อแจ่มจันทร์ อี่น้องตึงบ่หื้อเดือดร้อน ขอบคุณเหมือนกั๋น ปายบ่ปอคุณแม่บุญปัน เอามาหื้อแจ่มจันทร์เจ้าข่วงเปาไต บ่เอาซื้อกิ๋นจิ๊นกิ๋นป๋า จะเอาบูจาครูลูกวัง แอ่นแหละ เอาใส่ขันครูก่อน เลยเนาะ ตึงบ่ซื้อกิ๋นป๋า ตึงบ่ซื้อกิ๋นจิ๊น บ่แป๋งใจ๋หินมานั่งยิ้มมาใส่กั๋นนะ แม่วอนกับแม่บุญปันนะ แม่ยังเอามารางวัลนะมามอบ ศิลปินจ้างซองล้านนา บึดไว้กัดนะบ้านทาง จะซื้อเห็ดถอบ รางวัลนะแม่เอางามามอบ จะซื้อเห็ดถอบ แต่มันยังบ่ปอ ได้คน 40 ค้างแหม 200 ป๋าย เห็ดถอบนี่เต้าใดแม่ เดี๋ยว เปิ้นว่าใส่นะละปุ้นนะใส่สาสบเซ้านะ ปี้น้องบ้านเฮาเปิ้นบ่ละนะกำขอ ศิลปินนะจ้างปิงจ้างซอ ยกมือยอขอ ยกมือไหว้ วันนี้ได้มีเวียกมีก๋าน จันติ๊บมาแจ่มจันทร์ ปี๋นี้มาฮับเจ้า โอ้ ขอบคุณปี้สาวเฮาเนาะ ขอบคุณครับ ปี๋นี้บ่ได้ยื้อใส่กั๋นแล้วเนาะ มันต่ำละ ขอบคุณปี้สาวก็เอาน้ำมาแจก จัดเป๋นแผนก ขอบคุณน้ำใจ๋ เอาน้ำเย็นมามากมาย เปิ้นบ่ได้ขาย เฮาก็บ่ได้ซื้อ ขอบคุณครับ ปี๋แล้วผามซอมันสูง ใช่ครับ อี่ปี้จ๋ำเป๋นได้หย่องยื้อหย่องยื้อ ปี๋นี้เอาน้ำมาหื้อ บ่ต้องได้ยื้อคืนบน จั๊บ ปี๋นี้นี่บ่ต่ำบ่สูง เจ้า ย้อนว่าผามซอซ้ำเป๋นผามใหม่ เป๋นผามใหญ่ถูกตี้ถูกหน ลวดจะขอไหว้เจ้าครูบาพระสงฆ์ มาเป๋นประธานคือสร้าง ลูกจะขอไหว้กราบนมัสการ ต้านเจ้าอาจ๋ารย์เปิ้นเดินทางมานั้น ครับ จริง เลยเนาะ พระองค์ธรรม มังพิรมยกมือ พนมยกมือไหว้สา ต้านเจ้าได้เดินตางมา เป๋นตี้ปรึกษาได้เป๋นประธานเก๊า ประธานตางพิธีสงฆ์ ก๋านมงคลตึงบ่มองมนเศร้า สิบนิ้วจ้างซอยกมือใส่เก๊าไหว้พระคุณเจ้าว่าครู ไหว้สาต้านเจ้าพระครูนะเจ้า เดินทางมาจากวัดศรีเมืองยู้นะเจ้า สิบนิ้วมาจึงสองขอพังราวะครูบางสังฆะนะประธานฝ่ายสงฆ์ เปิ้นได้นะก็ไปนิมนต์ ครูบาพระสงฆ์ตึงต๋นหนุ่มต๋นเฒ่า ต้านนะพระครูวรธรรมา ภิรมย์มาเป๋นต้นเป๋นเก๊า จีบละเนาะ ขอยกมือสาเหนือเก๊า มาแต่เจ๊าเฮาบ่ได้ทับถม มีแผวก็ประธานฝ่ายสงฆ์ หลายรูปหลายต๋นก็เปิ้นมายังวัด วันนี้เฮาได้มีก๋านมีงาน จัดตานเปิ้นได้เคร่งครัด ก๋านงานเกิดขึ้นก็ฟัด ยินดีต้อนรับคนฟัง ย้อนว่าเป๋นนาบุญของจ้างซอจ้างจ้อย กู้ใหญ่กู้น้อยเฮามานั่งถาม ปี๋นี้ข้าเจ้าแจ่มจันทร์ ซอกับบ่าวน้อย เห็นแล้ว อะหยังเต็มอกเต็มใจ๋ เหื่อตึงบ่ได้ไหล ไข้ตึงบ่ได้ย้อย มันจุ่มดีอี่แม่ ซอแต่บ่าวน้อย แหละเนาะ แม่คงแจ่มจันทร์กับปี้ไงงาจันทร์ติ๊บ มันจะเป๋นนามิ่งมิตร เป๋นตั๋วเวรนาตั๋วกรรมมา มันเป๋นนาบุญนาสมภาร ได้มานั่งก๋างหาม ได้มาส่องโบสถ์เจ้า ภายในไปติฉินนานินทา ศิลปินนาล้านนางว่าหนุ่มว่าเฒ่า รับหน้าตี้นามาส่องต๋อนเจ๊านี่ขวัญใจ๋ตุ๊เจ้าว่าตุ๊ วันนี้ต้านเจ้าอาจ๋ารย์เปิ้นก๋ำกับบทมา ประกบคู่เรียบร้อย วันนี้มาส่องเฮาจะห้ำเต็มตี้ จ้างซึ่งจ้างปี้ตึงบ่ได้ยะก่อกวน ส่องบทนี้หื้อมันนิ่มมันนวล หื้อสมเปิงควรก๋านงานนาตี้นี้ กะจันทร์ติ๊บกับแม่ครูแจ่มจันทร์ ขอเป๋นลูกเป๋นหลานก็ศรัทธาบ้านนี้ เจ็บละเนาะ จะไปติตังเฒ่า จะไปเล่าตังหนุ่ม ปี้น้องตังลุ่ม ขอจะไปเล่าขวัญ เพราะว่าจันทร์ติ๊บกับข้าเจ้าแจ่มจันทร์ มันคนบ้านเดียวกั๋น เป๋นจ้างซอสายใต้ ก็เฮาเป๋นจ้างซอจอมตอง เอามารับรองก๋านงานยิ่งใหญ่ พระอาจ๋ารย์ประกบคู่ไว้ จ้างซอสายใต้มาซอ แต่กะอยู่จอมตองบ่ได้ซอฮ้องกั๋นสักเตื้อเนาะ มาฮ้องกั๋นละปูนเพ่ กูเตื้อว่าอย่าซอฮ้องกั๋น เพราะอายุอานามเฮานี้บ่เคิง กั๋วคนฟังจะสะเบิ้งสะเจิง อายุเฮาบ่เคิงเนาะปี้น้องจาวบ้าน เวลาจะมาซอฮ้องกั๋น กั๋วเปิ้นจะเล่าขวัญว่าอย่างอี้อย่างนั้น บ่ว่าก้า แน่นอน ใผจะไปติตังหนุ่มตังเฒ่านะ ปี้น้องบ้านเฮาไปเล่านางจากฮอนนะ วันนี้ได้มานั่งก๋างหามาบุญกิ๋นนะบุญตานะ จ้างซองจ้างปี้ แม่ครูแจ่มจันทร์กะจันทร์ติ๊บมาป้อจายก่อนนะ บุญนะบ่หลายตึงบ่พุดมานี่ วันนี้นะเฮาจะยิ้มจะยี่จะฮ้องเป๋นอี่ปี้สัก โอ้ มาตันอย่างเตื้อจะฮ้องก็เป๋นปี้เลยแม่เอ๋ย จะฮ้องเป๋นปี้ตึงบ่ฮ้องเป๋นป้า ปู่ลุงแม่ป้าไปใจ๋งอนนะใจ๋จัง มันเป๋นนาบุญนะจันทร์ติ๊บมาแจ่มจันทร์ ได้มานั่งก๋างหามนะปี้น้องจาวบ้าน จันทร์ติ๊บนะมากึ๊ดเถิงฮาวจะฮ้องเป๋นปี้สาวอย่างเดียวเต้านั้น เออ สาว เปิ้นจะสาวลงคันได สาวฮาวหาม เพราะว่าจ้างซอเฮามานั่งบนหั้น อาชีพฮับจ้างตึงบ่ไปไหน ต้านเจ้าเปิ้นก็ตึงสนใจ๋ งานไปไหนก็วัดตี้นี่บ้านทาสะปวด วัดเฮามีงาน หื้อคนฟังเปิ้นฟังกั๋นเต็มตี้ บ่ใจ้จะฟังก้าจ้างซอกู้นี้ ยังมีหลายกู้หลายคน ครับ วันนี้เปิ้นฮ้องว่าหลายรสชาตินะครับ มีแผงอ้ายคำอ่อน บ่าววังคำป้อม จะมาซอฮ้องตึงบ่หื้อสับสน อี่น้องฟังคำก็จะมาแหมคน มอกบ่ายโมงเขาจะมาตี้นี่ ไอ้จูขี้เมี่ยงก็จะมาเหมือนกั๋น มันจะมาหวานกับอี่จ้อนค่ำนี้ และน้อง มีตึงอ้ายจูกับมีตึงน้องจ้อนนะ แผนกก๋างรับต้นนะ จันทร์ติ๊บมาแจ่มจันทร์นะ ยังมีนะอี่น้องฟังคำ บ่าอ้ายคำอ่อนนะ บ่าววังคำป้อม ไหนๆ นะได้มาปะกั๋น ต่างบ่เอาใจ๋อย่างอ้ำอิงปี้น้อง แต่งเหียฮ้อง เปิ้นว่าเล่นเหียฮ้อง ขอเป๋นปี้เป๋นน้อง บ้านนึ่งจองเด้อ มีกิ๋นนะมีตานนะ จ้วยกั๋นนะหลายล้ำ บ้านเฮาเอาเจื้อกนั้นก็มาฟันเป๋นเกลียว วันนี้จ้างซอบ่ได้มากู้เดียว จะยกยกเขียวมาเอาใจ๋จาวบ้าน จันติ๊บมากับแม่ครูแจ่มจันทร์ จะห้ำแผวรายก๋านรายจื้อนักลำ จีบละน้อง ย้อนว่ามีงานประเพณีสรงน้ำขึ้น 13 ค่ำ เฮาได้ปะกั๋น ปี๋นี้มันตึงม่วนตึงงัน เปิ้นจัดกั๋นหลายวันอยู่พ่อง ไปบ่ปอมีงานฉลองปริญญาบัตร ตึงบ่หื้อขัดข้อง ก๋านงานเกิดขึ้นจ๋นพร้อม ปี้น้องต่างโมทนา แล้วก็ยังมีงานฉลองปริญญาบัตร งานบางงานวัดเฮาได้ไหว้ได้สา สาธุ สาธุ อนุโมทนา ร่วมเป๋นศรัทธากับปี้น้องจาวบ้าน พร้อมกั๋นละกู้หัวตั๋วคน ทุกตำบลลวดมางานสรงน้ำ ครับ โอ้ สองอย่างนะ งานเฮาใหญ่ลำ ปี้น้องบ้านหาตำบลหาศพเศร้า บางห้องมาเจ๊า บางห้องมาไหว้ ปี้น้องผาสุกกับปี้น้องหลายสาย ปากั๋นมาหลายตุ้งยาวดอยแก้ว หาสะพวดมันบ่ไปหาดงงานสิริมงคลแป๋งใจ๋ผ่องแผ้ว วันนี้จะกิ๋นแล้วงาตานแล้ว ไอ้จะสาธุส่วนยิ่ง โอ้ เขตบ้านทานี่มันตึงจะมากั๋นค่อยหมดเนาะ ครับ มีกิ๋นนะมีตาน ตึงบ่กึ๊ดนะเป๋นอื่น วันนี้วันตี้ 1 นะ หื้อได้เป๋นเศรษฐี ฤกษ์กะตึงงามยามก็งาตึงดี ประเพณีเนาะปี้น้องจาวบ้าน ลวดฉลองปริญญาบัตร งานวางงานวัดเปิ้นได้สรงน้ำ จีบละน้อง ก็เดี๋ยวจ้างซอเฮาถ้าจะได้ยัง กู้ข้างเฮาถ้าจะได้ปูง บ่าเดี่ยวนี้ละ พิธีฝ่ายสูง จ้างซอสองคนก็จะพักเสียก่อน เพราะว่าเสียงซอไปรบกวนตังใน บ่จ้างเนี่ยได้นะวงใหญ่ปี้น้อง บทนี้จ้างซอจะขอพักก่อน บทนี้จะขอปงวาง ครับ ตอนนี้พิธีสงฆ์นะครับ ได้เริ่มเป๋นตี้เรียบร้อยนะครับ ตางพระอาจารย์เฮาก็ว่าขอตางด้านเวทีซอเฮายุติก๋านใจ๊เสียงสักช่วงนึ่งนะครับ หลังจากพิธีเสร็จเดี๋ยวเฮาจะได้ซอกั๋นต่อนะครับ ช่วงนี้ก็เรียนเจิญแม่เน้อนะครับ ร่วมพิธีตวยกั๋นนะครับ